지금 오고 야구 볼 때 안 왔으면 좋겠다. 나 그럼 응원가 몇 개 알려줘야 돼. 나? 그리고 오늘로써 입문을 시켜줘. 오케이. 최강 삼성 히어로. 히어로면 이름이 뭘까? 나는 근데 구작밖에 몰라. 아, 생각해봐. 이름이 뭐겠어? 영웅. 그치, 김영웅이야. 아. 최강 삼성 히어로 누구? 김영웅. 승리의 안타를 날려라. 유지혁. 애기가 3명 있거든? 근데 어릴 때 결혼해서 애가 3명이야. 아직 젊어. 부자보다 젊거든.